มาพ่อแม่พี่น้อง มื้อนี้เฮ็ดแหนมหมูกินกันดีกว่าพ่อแม่พี่น้อง หลังจากนั้นก็ใส่กระเทียมปอกลงไปในครกเลยครับ แล้วก็ตำๆๆ โขกๆ แบบนี้เลยพ่อแม่พี่น้อง เฮ็ดแหนมหมูกินบ่ได้ยากเด้อพ่อแม่พี่น้องเด้อ ขอแต่พ่อแม่พี่น้องเบิ่งคลิปนี้จบก็เฮ็ดเป็นได้เลย หลังจากกระเทียมมันแหลกหยังแล้ว เฮาก็หมูลง แล้วก็ใส่ข้าวเหนียวลงพ่อแม่พี่น้อง ข้าวเหนียวเฮาก็ใส่น้ำนำพ่อแม่พี่น้อง ใส่ข้าวเหนียวแล้วก็ใส่เกลือแป้งนัวเฮาส่ำพอประมาณพ่อแม่พี่น้อง ส่ำนี้แหละ ก็เป็นส้มหมูแล้วพ่อแม่พี่น้อง สูตรนี้เฮ็ดคืนเดียวได้กินเลยพ่อแม่พี่น้อง บ่เชื่อลองเฮ็ดเบิ่งเด้อพ่อแม่พี่น้อง คันว่าคืนเดียวได้กิน เฮาก็ต้องมาตำจนว่ามันเหนียวๆ เด้อพ่อแม่พี่น้อง คันมันบ่เหนียวคืนเดียวเฮาบ่ได้กินเด้อพ่อแม่พี่น้อง ข้าวเฮาก็ถึง เกลือเฮาก็พอพ่อแม่พี่น้อง แหนมหมูหรือว่าส้มหมูบ้านเฮา เฮาก็มาเบิ่งการสีสันความมันเหนียวพ่อแม่พี่น้อง พ่อแม่พี่น้อง คืนเดียวได้กินเลย หลังจากว่าเฮาตำแล้วเรียบร้อย เฮาก็สิมาห่อๆๆ แบบนี้พี่น้อง ใส่ใบตองกล้วยบ้านเฮาพ่อแม่พี่น้องเอ้ย หอมๆ ก่อนมันสิเป็นก็ดี เฮ็ดก็บ่ได้ยากอิหยังวุ่นวายหลายสิ่งหลายอย่างดอกพ่อแม่พี่น้อง แค่เฮ็ดส้มหมูหรือว่าแหนมหมูนั่นเองพ่อแม่พี่น้อง ไผอยากเฮ็ดเบิ่งคลิปนี้จบก็เฮ็ดเป็นได้เลย เฮ็ดตามคลิปนี้เลยพ่อแม่พี่น้อง หรือว่าผู้ใดย้านหลงย้านลืมก็เซฟคลิปนี้ไว้เด้อพ่อแม่พี่น้อง ผู้ใดเฮ็ดเป็นแล้วก็คืนเดียวได้กินเลยพ่อแม่พี่น้อง เฮาก็มาห่อๆๆ ไปเลยพ่อแม่พี่น้องเอ้ย ห่อแล้วเรียบร้อย เฮาก็ใส่แบบนี้กันตะกร้าแบบนี้เลยพ่อแม่พี่น้อง หลังจากได้คืนหนึ่งก็มาแกะเบิ่งพ่อแม่พี่น้อง เปรี้ยวพอดีงามเลยพ่อแม่พี่น้องเอ้ย ตุ้ยกับข้าวเหนียวฮ้อนๆ พ่อแม่พี่น้อง ไผเบิ่งคลิปนี้แล้วก็ยังก็ฝากกดไลค์กดแชร์กดติดตามให้เด้อพ่อแม่พี่น้องเด้อ